스페인시 에어웨이 스페인시 에어웨이 섹션 1 오른발 앞으로 워크투번 오른발 왼발 오른발 산바스텔 크로스 사이드락 리커버 왼발 크로스 오른발 왼쪽으로 삼은 일턴 백 왼발 왼쪽으로 입은 일턴 보드 오른발 왼쪽으로 피복 오른발 왼발 섹션 1 카운트 1,2,3,4,5,6,7,8 섹션 2 오른발 도로스 스텝 스텝 비하인드로 스텝 왼발 도로스 스텝 스텝 비하인드 로스 스텝 오른발 포드 로스 스텝 포드락 리커버 오른발 왼발 옆에 비사이드 볼 왼발 백 오른발 백 오른발 섹션 2 카운트 1,2,3,4,5,6,7,8 섹션 3 왼발 백 백 오른발 왼발 옆에 터치 볼 왼발 포드 오른발 포드 왼발 포드 포인 하시면서 펑 리커버 오른발 포드 포인 하시면서 펑 리커버 섹션 3 카운트 섹션 3 카운트 1,2,8,3,4,5,6,7,8 섹션 4 왼발 포드락 리커버 왼쪽으로 4분의3 티프 스텝 왼 왼 오른발 체스 바운스 오른쪽으로 4분의1 턴 크로스 오른쪽으로 4분의1 턴 백 오른발 사이드 왼발 포드 섹션 4 카운트 1,2,3,4,5,6,7,8 올리카운트 1,2,3,4,5,6,7,8 2,2,3,4,5,6,7,8 3,2,3,4,5,6,7,8 3,2,3,4,5,6,7,8 4,2,3,4,5,6,7,8 2,3,4,5,9,8 4,3,4,4,7,8 거기에 들어가서